안도인의 모닥불 설명을 시작해 보겠습니다. 자, 제목의 모닥불이 어떤 따뜻한 속성을 지니고 있고 뭔가를 낡거나 또 불필요한 것들을 태워서 소멸시키는 어떤 속성도 있죠. 따뜻함의 속성, 소멸의 속성, 그리고 위로 상승하는 상승의 어떤 속성도 가지고 있습니다. 이러한 모닥불의 이제 긍정적인 측면을 이제 우리가 보고 있는데요. 자, 그런 점을 주목하면서 시의 내용을 좀 이해하는 것이 좋겠습니다. 자, 일단 시작해 볼까요? 여러분, 이 시는 보통 시들은 연 구분이 이제 있기 마련인데 이 시는 연 구분이 안 되어 있습니다. 각각의 문장들이 1번 문장부터 시작해서 지금 보시는 바와 같이 무려 27번 줄 문장까지 자, 27개의 문장이 연 구분 없이 연속되고 있죠. 연 구분이 없다 라는 걸 염두에 두고, 그렇다고 해서 여러분 연 구분이 없지만 내용에 또 구분이 안 되는 것은 아니죠. 자, 내용상으로 몇 개의 중심 내용으로 구분될 수 있겠는데 그 지점이 어떻게 나뉘는지를 잘 이해하면서 시 내용을 살펴보면 되겠습니다. 자, 일단 시작해 볼게요. 자, 모닥불은 피어오른다. 이런 보통 불이 피어오른다고 하는 건 어둠의 상황에서 자, 불을 피우죠. 그러니까 모닥불은 어둠을 밝히는 희망의 긍정적 의미를 지니고 있게 되겠죠. 또 피어오른다고 하는 건 자, 낮은 곳에서 위쪽으로 이렇게 피어오르기 때문에 그 자체가 상승의 의미를 갖고 있고 긍정적 의미를 갖고 있다고 볼 수 있겠습니다. 자, 모닥불이 아무 데서나 타오른 건 아니죠. 우리가 방 안에서 모닥불을 피우지는 않습니다. 자, 바깥에 어두운 곳에서 춥거나 혹은 어두운 곳에서 모닥불을 피우게 된다는 사실을 기본 전제로 두고 시 내용을 이해하면 좋겠습니다. 자, 두 번째 문장부터는 모닥불이 피어오른 장소 뭐뭐에서 자, 어두운 청과 시장 계통의 청과는 이제 야채라든가 과일을 파는 시장이죠. 자, 시장의 귀퉁이. 여러분, 보통 이런 시장들은 새벽에 열리게 되고요. 새벽 시간에 대체로 이제 여름이 아닌 경우는 여름을 제외하고 봄, 가을뿐만 아니라 겨울을 포함해서 대체로 추운 시간대입니다. 그런 새벽 시간에 추운 곳에서 기퉁이에서 이제 추우니까 그 추위를 좀 쫓고 몸을 따뜻하게 녹이기 위해서 모닥불을 피우게 되겠죠. 자, 예서가 조사, 문법적으로는 조사에 해당한다는 걸 기본으로 알아두면서 자, 이것이 뒤에 나오지만 공사장 입구에서 쓰레기장에서 이런 식으로 에서가 반복적으로 나옵니다. 조사의 반복이 되니까 당연히 운율이 형성이 되겠죠. 자, 피어오른다 어디에서. 사실은 이 피어오른 장소가 자, 여기 모닥불과 피어오른다 이 사이에 주어와 서술어 사이에 들어가야지 어법적으로 정상적인 문장 형태인데 자, 문장의 순서가 바뀌어 있습니다. 자, 우리가 이런 표현법을 도치법이라고 하죠. 자, 이것은 어떤 의도가 있는 것인가 하면 피어오른다 어디에서 모닥불이 피어오르는 장소의 그 의미를 강조하기 위한 목적이 있겠죠. 자, 그것들을 여러분들이 일단 기억을 해둬야 되겠고요. 자, 또 어디에 어두운 청과 시장은 사람들이 좀 뭐랄까 추위에 떨고 있는 어떤 그런 곳이죠. 또 지하도 공사장 역시 자, 힘든 노동 현장이 되겠습니다. 자, 추운 곳, 힘든 노동 현장에서 자, 잡것들이 몸푸는 세상 쓰레기장에서 여러분 쓰레기장 역시 추운 것이죠. 험한 이렇게 쓰임이 끝나고 이렇게 이제 폐차되어서 이제 태워지기 직전, 폐기되기 직전의 장소이죠. 자, 철야 농성한 밤을 새워서 농성이라고 하는 어떤 시위를 목적으로 밤새워서 어떤 주장을 어떤 공간을 점유하고 이렇게 주장을 펼칠 때 농성한다는 표현을 쓰죠. 자, 여공들 역시 기본적으로 사회의 계층으로 본다면 하층민,
내지는 서민들이 어떤 경제적 이유로 인해서 시위를 하고 파업을 하면서 이런 목적으로 밤을 지새는 그런 여성들의 상황인데, 그 여공들의 상황이 가슴 속에서 역시 이것도 어려움을 겪는, 시련과 어려움을 겪는 그런 가난한 사람들의 연장선에서 이해할 수 있겠습니다. 첫 차를 기다리는 면사무소. 그럼 첫 차는 새벽 시간에 오는 차가 되겠고, 그 첫 차 역시 추운 시간에 이제 오는 첫 차이기 때문에 추위에 떠는 사람들 앞에서 따뜻함을 주는 그런 역할을 하겠죠. 자, 가난한 양말에 구멍난 아이. 자, 양말, 옛날에, 요즘은 뭐 양말 빵꾸 나면 다 펑크 나면 이제 이렇게 버리지 않습니까? 근데 옛날에는 양말이 귀하기 때문에 양말이 이렇게 앞에 펑크 나고 뒤에 이렇게 구멍이 나면 이 구멍을 이렇게 그 바느질로 이거를 떼워서, 이 바느질로 떼워서 이렇게 신었어요. 이렇게. 그죠? 자, 그렇게 신은 적이 있는데, 이렇게 구멍이 났음에도 불구하고 그 양말을 버리지 못하고, 없으니까 그냥 신었던 그런 시절이 있었습니다. 자, 그런 시절을 생각해 보면 되겠고요. 그 구멍난 아이 역시 여기 여공과, 그 다음에 청과시장에서 일하는 사람들과 공사장에서 일하는 사람들, 다 연장선이 있죠. 이렇게 어두운 청과 공사장에서 일하는 사람들, 농성한 여공들, 양말에 구멍이 난 아이, 다 같은 삶에서 경제적으로 소외되고 사회적으로 소외되는 그런 사람들을 사회적 약자라고 우리가 부르죠. 이런 사회적 약자들을 따뜻하게 이렇게 불을 피워서 위로해주고 따뜻하게 보호해주는 그런 장소라고 볼 수 있겠습니다. 비탈진 역사의 텃밭가에서, 비탈진 역사라고 하는 건 평탄하지 못한 이런 뜻이 되겠죠. 평탄하지 못한, 즉 변두리 인생의 역사에서 사람들이 착하게 살아있는 곳에서, 자, 모여있는 곳에서, 모여있다는 얘기는, 자, 힘없고 가난한 이들이 보통 모여있죠. 민중과 함께하는, 그 민중과 연대라고 생각하면 되겠고요. 그런 곳에서 모닥불이 피어 오릅니다. 자, 여기까지가 11번 문장까지가 모닥불이 어디에서 피어오르는가? 자, 공간의 부분에서 자, 이렇게 시를 전개하고 있습니다. 1번 문장과 자, 11번 문장이 지금 반복되고 있네요. 또 나옵니다. 11번 여기 밑으로 가야 되겠는데 위치가 좀 잘못됐습니다. 여기까지 10번까지 문장에서 모닥불이 피어오르는 공간을 말하고 있고요. 자, 11번 문장부터는 두 번째 의미 단위가 이제 시작되는 부분이죠. 자, 굳이 내용을 구분한다면 이렇게 되겠습니다. 모닥불은 피어오른다. 자, 얼음장이 강물 위에 눕는 섣달에, 이때에도 역시 조사는 조사인데 시간 부사격 조사가 되겠습니다. 자, 앞에 이제 에서는 장소 부사격 혹은 처소 부사격 조사라고 하고요. 자, 처소 부사격 조사, 장소를 가리키는 부사격 조사가 되겠고, 이때 이제 12번 문장부터 나오는 에는 전부 다 시간 부사격 조사가 되겠습니다. 얼음장이 강물 위에 눕는 섣달에 모닥불이 피어오릅니다. 이런 얼음장이 강물에 눕는다고 하는 거는 사실 일종의 이제 눕는 것은 화류법이라고 볼 수 있죠. 화류법. 얼음장은 비생물인데 어떻게 눕습니까? 마치 살아있는 존재처럼 표현했죠. 자, 화류법이 쓰였는데요. 그 말은 이제 얼음장이 강물 위에 눕는다는 얘기, 얼음장이 강물 위에 생긴다. 자, 생겨난다는 뜻이죠. 얼음이 이렇게 강물 위에 싹 깔리는 어떤 모습을 눕는다고 비유했습니다. 섣달이라고 하는 것은 음력 1월달, 그러니까 음력으로 1월달이니까 양력으로는 자 1월 말 2월달이니까 굉장히 추운 달이 되겠습니다. 양력 2월, 한겨울이죠. 자, 이 섣달은 가난한 사람들에게는 또 소외된 사람들에게는 겨울은 힘든 계절이죠. 자, 그러한 혹독한 삶의 시련을 겪는 시간에 자, 모닥불이 피어오르고요. 또 언제 피어오릅니까? 낮도 밤도 아닌 푸른 새벽. 자, 새벽은 또 추운 시간이 됩니다. 그렇지만 새벽이라는 시간은
푸른 새벽 동트기 10분 전에 모닥불이 피어오릅니다. 자, 그러니까 푸른 새벽은 동이 트는 그런 희망의 시간이 되는 거죠. 자, 푸른이라는 색채어를 활용해서 시간의 배경을 시각적으로 표현했습니다. 자, 그 다음 문장을 보면 15번 문장입니다. 쌀밥에 더운 국 말아 먹기 전. 혹은 무장 독립군들 출정가 부르기 전. 자, 쌀밥과 더운 국을 말아 먹는다고 하는 거는 풍요롭고 안정된 삶인데 먹기 전이니까 아직은 풍요롭지 않은 시간인 거죠. 그리고 무장 독립군들 출정가 부르기 전에, 자, 무장 독립군 일제강점기에 무기로 무장을 하고 출정가라고 하는 건 전쟁터에 나가기 전에 부르는 노래가 출정가 아닙니까? 자, 부르기 전이란 얘기는, 자, 이때 출정가 부르는 그 시간이라고 하는 거는 일제강점기라는 불의와 억압의 시대에 항거하는 의미가 있죠. 그런 항거하는 그런 시간에, 그 직전에 부르는, 그 직전, 노래를 부르기 직전에 모닥불을 피웁니다. 또 압록강을 건너기 전에 또 모닥불이 피어오르죠. 자, 여러분, 압록강을 건너간다는 얘기는, 자, 일제 시대와 연관돼서 우리가 이해할 대목인데요. 자, 이렇게 압록강이 여기 있지 않습니까? 압록강을 넘어간다는 얘기는 정든 조선 땅을 버리고 조국을 등지고, 자, 미래를 알 수 없는 그 불안한 삶의 시간 속으로 어쩔 수 없이 일제의 그 아주 간악하고 정말 그 힘든 그 탄압과 억압의 사슬을 피해서 도망친다는 얘기입니다. 그러니까 폭압을 피해 도피하는 그런 상황이지만, 거기 넘어갔을 때, 압록강을 넘어갔을 때도 어때요? 그만큼의 이제 삶이 또 어려움이 또 시작이 되겠죠. 아무튼 절박한 삶의 순간을 지금 지나고 있는 그런 시간입니다. 자, 이때 배부른 그들은 소외된 사람들이 아니라 풍족한 계층을 가리키겠죠. 그들이 잠들어 있는 시간에, 그들이 안락함에 빠져 있는 시간에, 자, 모닥불은 피오릅니다. 자, 새벽같이 일찍, 이 풍족한 사람들은 일어날 필요가 없죠. 그 풍족한 사람들이 아직 잠자고 있는 그 시간 동안에, 자, 소외되고, 힘없는 사람들은 어때요? 삶을, 살아가기 위해서 좀 더 일찍 일어나서 움직일 수밖에 없고, 그런 시간이죠. 그런 시간에 모닥불을 피웁니다. 쓸데없는 책들이 다 쌓인 다음에, 여러분들 책이라고 하는 건 지식을 담고 있는 것인데, 자, 그 지식을 담고 있는 책들이 모두가 다 쓸모가 있는 건 아니죠. 어떤 책들은 정말 현실을 잘 반영하지 못하고 현실에 도움이 되지 못하는 그런 책들도 있을 수 있겠습니다. 자, 그런 책들 우리가 쓸데없는 책들이라고 본다고 한다면 이 책들은 현실에는 도움이 되지 못하는 그런 지식을 의미하겠죠. 자, 그것들이 다 쌓인 다음에 모닥불은 피어오릅니다. 자, 그 다음 의미 단위로 넘어가 보겠습니다. 자, 여기 19번 문장까지가 이제 모닥불이 피어오른 시간을, 20번 문장까지가 시간을 의미하고요. 21번 문장부터 이제 내용이 또 바뀝니다. 자, 문장의 구조가 신선한 충격을 주는, 첨야내는, 돌이키는, 전진시키는, 불어넣는 같이 뭐뭐하는으로 문장 구조가 바뀌는데요. 자, 문법적 명칭은 뭐가 됩니까? 이때 는이라고 하는 거는 자, 여기 뒤에 모닥불을 수식하는 그런 문장이죠. 이때 는은 그래서 관형사형 어미, 뒤에 나온 모닥불이란 체언과 명사를, 즉 명사를 수식하기 때문에 체언 수식하는 문장 성분이 관형어이지 않습니까? 그 관형어를 만들어주는 어미이기 때문에 관형사형 어미라고 합니다. 자, 관형사형 어미 는이 반복해서 제시가 되고 있네요.
자, 어떤 모닥불이 피오릅니까? 21번 문장에서 언 땅바닥에 신선한 충격을 줄. 자, 이때 언 땅바닥은 차가운 냉혹한 현실을 가리키겠고, 충격을 준다는 얘기는 언 땅바닥을 녹인다는, 따뜻한 모닥불이 그 언 땅바닥을 녹여주는 역할을 하겠죠. 그러므로 고달픈 현실을 극복하는 그런 의미가 있다고 볼 수 있겠습니다. 충격을 준다, 그 고달픈 현실을 극복하게 해준다. 자, 그리고 훅훅 입김을 하늘에 불어넣는다. 자, 모닥불이 따뜻하게 타오르게 되면 그 뜨거운 기운이 하늘로 올라가겠죠? 자, 입김이라고 하는 거는, 자, 모닥불이 타오르는 것을 이렇게 표현하고 있는데요. 삶에 대한 뜨거운 열정으로 바꿔 표현할 수 있겠습니다. 자, 일동이고, 자, 입김이라고 하는 거는, 자, 의인법으로 표현되었다고 볼 수 있겠네요. 모닥불이 타오르는 것을 사람의 입김으로 표현했으므로 그렇게 표현법을 이해하면 되겠고요. 자, 훅훅 더운 입김이라고 하는 건 뜨거운 열정으로 이해할 수 있겠습니다. 자, 죽음도 그리하여 삶으로 돌이키는, 자, 죽음의 현실, 차갑고 냉혹한 현실, 마이너스의 현실, 부정적 현실을 생명, 삶, 자, 죽음과 삶은 대조적 관계 의미가 있겠습니다. 자, 죽음의 현실을 생명의 삶으로 돌이키는, 자, 이때 돌이킨다는 얘기는 역전시키는 혹은 반전시키는 그런 의미로 볼 수 있겠죠. 또 희망으로 전진시키는, 자, 긍정적 의미가 나오네요. 그리고 그날까지 끝까지 울음을 참아내는, 자, 고통을 인내하는 거, 울음을 참는다고 하는 거는 고통을 인내하는 의미가 있겠죠. 자, 그렇게 그런 의미를 가진 모닥불이 피어오릅니다. 자, 모닥불은 피어오른다고 문장이 똑같은 문장이 반복되고 있습니다. 역시 이것도 강조의 기능과 함께 운율을 만들어주는 음악적인 역할을 하고 있습니다. 강조의 기능과 운율 형성의 효과. 자, 그런데 그렇게 피어오르는 모닥불이 한 그루의 향나무 같다라고 이렇게 정리했네요. 직유법으로 표현하고 있는데 비유를 통해서 모닥불의 의미를 한마디로 압축하고 있습니다. 여러분, 향나무가 어디에 쓰이는가를 한번 생각을 해보세요. 향나무는 그 나무에서 생나무에서도 향의 그 향긋한 뭔가 고상한 향이 나고요. 그 나무를 말려서 태울 때에도 아주 향긋한 마음을 정화시키고 차분하게 가라앉히는 그런 향이 나옵니다. 자, 이때 향나무가 주로 쓰이는 곳은 우리가 제사 지낼 때 쓰인다는 사실을 이미 알고 있는데요. 자, 이때 향은 그래서 죽은 이들을 추모하거나 또 숭고한 분위기를 만들 때 사용되기 때문에 이때 향나무 같다는 얘기는 모닥불의 모습이, 자, 차오르는 이 모닥불의 모습이 마치 이렇게 그쵸? 향불을 피우는 어떤 모습과 유사한 느낌을 준다는 그렇게 표현이 되고 있는데, 그 모닥불이 피우는 모습의 숭고와 거룩하고, 자, 높은 거죠. 거룩하고 높다. 그 가치나 기운이 거룩하고 높다. 그리고 고귀하다라는 것을 말하고 있습니다. 자, 그만큼 모닥불이 피어오른다고 하는 것은 고통의 시간과 또 아픔과 현실의 억압의 시간, 자, 소외된 시간을 극복하는 의미가 있겠고요. 자, 이 어미의 반복을 통해서 역시 또 운율이 형성이 되고 있습니다. 모닥불의 진정한 의미는 무엇이냐? 마치 한 그루의 향나무와 같이, 피어오른 향나무와 같이 숭고하고 고귀하고 시련을 극복하는 가치를 갖고 있다. 이렇게 마지막 세 번째 의미 단위에서 정리를 할 수 있겠습니다. 자, 이제 오른쪽에서 중요한 사항들을 한번 정리해 볼까요? 일단 모닥불은 상징적 의미가 있죠. 향나무 같다. 저 비유적 의미 수법이 쓰이고 있고요. 자, 소외되는 계층, 또 이렇게 굳이 말하면 하층민, 서민의 삶에 그 고단한 삶에 대한 위로, 그리고 단순히 이로만 끝나는 것이 아니라 새벽 시간에 그 타오르는 모닥불에
모습을 통해서 동이 토하는 희망적인 삶에 대한 기대, 또 죽음에서 삶으로 가는 그런 기대를, 생명으로 가는 기대를 표현하고 있습니다. 자, 동일한 시행에 반복되고 있고요. 이것의 효과는 주제를 강조할 수 있겠죠. 그 다음에 조사에서와 그 다음에 조사에, 그리고 어미 눈에 반복이 되고 있는데, 자, 문장의 끝에서 반복되기 때문에 가군을 형성하고 있다는 점 기억을 해둬야 되겠고요. 자, 쓰레기장, 농성하는 여공, 첫 차를 기다리는 면사무소, 양말에 구멍이 나는 아이 등등의 이렇게 일상적인 삶의 모습을 제시하고 있고요. 두 문장을 도치하고 있죠. 자, 문장의 이 작품의 흐름을 연구분은 안 돼 있지만 우리가 공간과 시간과 그 다음에 행위, 행동 이렇게 내용을 구성을 구분해 볼 수 있겠습니다. 자, 모닥불과 민중의 유사성, 의미적 유사성이 있는데요. 모닥불은 우리가 어디서든 어떤 나무나 땔감으로 쉽게 집힐 수가 있습니다. 모닥불이 피어오른다고 하는 건 우리 주변에 흔하게 볼 수 있는 평범한 이웃들이라는 의미가 있겠고요. 자, 이 모닥불은 혼자 있을 때보다는 여러 개의 나뭇가지나 집건물이 함께 모일수록 더 크게 활활 타오를 수 있겠죠. 따라서 연대할수록, 함께할수록, 모일수록, 함께할수록, 연대할수록 강해진다 라고 하는 속성을 유추해 볼 수 있겠고요. 자, 모닥불이 또 어둠을 밝히는 속성을 갖고 있죠. 자, 이 어둠이라고 하는 것이 어감 내지는 사회적 부조리를 의미한다면, 그걸 밝힌다고 하는 것은 부조리를 드러내서 희망을 만드는 그런 의미도 있다고 볼 수 있겠습니다. 자, 그리고 모닥불은 또 추운 기온, 낮은 온도를 높여주는 어떤 역할도 하겠죠. 이 모닥불의 어떤 속성은 서로를 따뜻하게 감싸주고 또 위로해주는 그런 민중의 속성과도 연관성이 있겠습니다. 자, 그리고 이 시에는 이미지의 대조가 이제 반복적으로 나오고 있는데요. 모닥불은 환합니다. 어떤 가운데 어둠을 헤치고 이제 모닥불이 환하게 피어오르죠. 어두운 청과시장, 지하도 공사장, 어두운 때 청과시장과 공사장은 어두운 곳인데요. 자, 그 모닥불의 환함이 어두움을 물리쳐 주는 역할을 하겠죠. 자, 둘의 이미지가 대조관계를 이루고 있고요. 또 따뜻한 모닥불의 속성이 제시가 되고 있는데, 자, 이 시 문장 속에서 얼음장이 강물 위에 눕는다. 자, 푸른 새벽이다. 언 땅바닥이다. 이것들은 전부 다 차가운 속성으로 표현된 이미지들인데, 이것과 모닥불의 따뜻한 속성이 역시 대조가 되겠습니다. 자, 그리고 또 모닥불은 상승의 어떤 그 이미지를 갖고 있죠. 이거는 죽음과 울음이라는 하강적 이미지 역시 대조관계를 이루고 있습니다. 자, 이제 마지막으로 불의 원형적 이미지를 생각해 볼 수 있는데요. 이런 불이라고 하는 이 소재 단어에는 아주 원형적으로 그 안에 담겨있는 오랫동안 그 인류의 문화와 역사를 통해서 이어져 온 원형적 의미가 담겨 있는데요. 대체로 불은 살아있는 것들을 태우기 때문에 죽음의 의미를 갖고 있거나 또 소멸의 의미를 기본적으로 가지고 있습니다. 그리고 이런 부정적 의미만 있는 게 아니고요. 이런 소멸이라고 하는 건 새로운 생성을 또 뒤이어서 가져오기 때문에 뭔가 타오른다는 얘기는 낡은 것들, 또 어두운 것들을 태우고 없앰으로써 그걸 소멸시킴으로써 새로운 것들, 희망적인 시대와 희망, 그리고 새로운 생명을 만드는, 즉 생성의 의미를 갖고 있다고 볼 수도 있겠습니다. 불의 원형도, 부정적으로는 죽음과 소멸, 그리고 긍정적으로는 생성과 희망과 생명의 의미를 지니고 있다. 따라서 이 시에서는 모닥불이 피어오른다고 할 때 모닥불은 원형적 의미를 갖고 있는 그것을 사용했다고 볼 수 있겠죠. 이 시의 불은 원형적 이미지를, 그 원형적 의미를 바탕에 깔고 시상을 전개하고 있다. 이렇게 이해하면 되겠습니다. 이렇게 해서 모닥불은 피어오른다 시를 한번 정리해 봤습니다.
자, 문장에 좀 반복되는 구조가 있죠. 그리고 중간중간 시어들이 반복되는 요소가 있기 때문에 여러분들 잘 정리하시고 시험에서 좋은 성과 있기를 바랍니다. 여러분을 응원하겠습니다. 안녕.